హలో ఎవరివన్. మా ఆయన ఎక్కువగా ఇష్టంగా ఏదైనా స్వీట్ తింటాడు అంటే ఈ ఓలిగలు అనమాట. ఓలిగలు అంటే మన సైడు బొబ్బట్లు లేదా పోలీలు అంటారు కదా. సో అవి నేనైతే ఇవాళ ఇదే ప్రిపేర్ చేస్తున్నాను. ఏదైనా కానీ తినాలి అనిపించినప్పుడు, అంటే యాక్చువల్గా ఎవరికైనా తినాలనిపిస్తుంది కదా స్వీట్స్, కానీ ఇది కొంచెం హెల్తీ అనిపిస్తుంది నాకైతే. సో మీలో ఎంతమందికి ఇష్టమో నాకు కామెంట్ సెక్షన్లో చెప్పండి. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్.